김유빈입니다. 오늘은 강아지 기침하는 이유, 강아지 기침의 치료법에 대해서 이야기 나눠보겠습니다. 기침이란 무엇일까요? 기침은 우리 호흡기로 이물질이 들어왔을 때 이 이물질을 밖으로 내보내기 위한 자연스러운 반사입니다. 또 호흡기 내부에는 점액물질이 있어서 이물질이 들어왔을 때 그 점액물질이 이물질을 감싸서 기침할 때 밖으로 같이 내보내는 현상인데요. 이렇듯이 기침은 지극히 자연스러운 정상적인 반사 중에 하나라서 가끔씩 한 번씩 기침을 하는 것은 매우 정상적이라고 할 수 있겠습니다. 하지만 이 기침이 계속해서 지속되는 기침 때문에 삶의 질이 떨어지게 된다면 이것은 치료받아야 하는 질환인데요. 이런 경우에는 보통 기저질환이 있는 경우가 대부분입니다. 예를 들자면 바이러스나 세균에 의한 전반적인 호흡기 감염 등이 있겠습니다. 이런 경우에는 같이 키우는 다른 강아지나 고양이에게도 옮을 수 있기 때문에 빠른 치료가 필요한데요. 강아지나 고양이로부터 사람에게 옮는 질환은 거의 없기 때문에 그 점에 대해서는 안심하셔도 될 것 같습니다. 아이들이 기침하는 원인에는 여러 가지가 있는데요. 첫 번째로 비교적 좀 어린 친구들에게서 가장 많이 발견되는 것은 바이러스나 세균성 감염입니다. 강아지의 경우에는 캔넬코프, 전염성 기관지염이라고도 부르고 고양이에서는 고양이 플루라고 많이 부르는데요. 사람에서의 감기와 같이 간단한 대증치료나 그냥 푹 쉬게만 해도 잘 낫는 경우들이 대부분입니다. 두 번째는 고양이 천식입니다. 고양이 천식은 사람 천식과 같이 작은 자극에도 과민 반응을 일으키는 일종의 알러지입니다. 여기서 조금 더 나이 든 강아지나 고양이의 경우에는 기관허탈이나 기관지허탈이라는 병이 자주 발생하는데요. 이 기관허탈은 소형견이나 중형견에서 더 많이 발생합니다. 만성기관지염은 말 그대로 기관지의 만성 감염인데요. 나이든 소형 중형견에서 많이 발생합니다. 더 나이든 환자에서는 심장병도 기침의 원인이 될 수 있고요. 폐종양도 마찬가지로 기침의 원인이 될 수 있겠습니다. 이렇게 기침하는 원인은 너무너무 많기 때문에 꼭 간별 진단을 하셔서 적절한 치료를 받는 것이 중요합니다. 기침을 진단하기 위해서는 그럼 어떤 검사들이 필요할까요? 제일 먼저 제일 기본으로 할 수 있는 검사는 바로 흉부 엑스레이 검사입니다. 그리고 다른 기저질환들을 확인하기 위한 혈액검사나 소변검사 등이 필요할 수 있겠습니다. 또 정확한 세균이나 바이러스를 진단하기 위해서 호흡기 세척액을 배양해서 균종을 알아낸다든지 아니면 적합한 항생제를 찾아내는 검사가 필요할 수도 있습니다. 이제부터 치료에 대해서 말씀드릴 건데요. 일단 보호자분이 집에서 할 수 있는 치료에 대해서 먼저 설명드리겠습니다. 가장 기본적인 건 환경 중에 노출될 수 있는 먼지나 자극이 될 수 있는 향수, 담배 이런 것들인데요. 카페트 청소를 잘 해주시는 것도 중요하고요. 집에 공기청정기를 들이시는 것도 효과가 있을 수 있습니다. 그리고 기침을 너무 심하게 할 때는 무리한 운동을 시키지 않는 것이 중요합니다. 하지만 너무 가만히 있는 것도 좋진 않은데요. 적절한 운동을 시켜야 폐 안에 있는 각종 이물질들이 밖으로 나오는 순환 활동에 조금 도움이 되기 때문입니다. 목줄이나 네칼라 같은 것, 목을 세게, 가슴을 세게 조일 수 있는 것들을 풀어주시는 것도 중요하고요. 또 비만 탈출도 기침 해소의 중요한 해결책이 될 수 있습니다. 흔히 배가 부르거나 아니면 살이 많이 찌면 숨쉬기가 힘들다라고 하잖아요. 이것은 지방이 폐의 용적을 많이 줄이기 때문입니다. 비만을 개선하면 운동성도 좋아지고 기침이나 호흡기 문제도 드라마틱하게 개선되는 경험을 몇 번 한 적이 있습니다. 또 집에서 도움될 수 있는 것이 가슴을 이렇게 팡팡 두드려 주시는 것인데요. 손을 이렇게 약간 컵 모양으로 하신 다음에 강아지의 양쪽 갈비뼈 부위를 적당한 힘으로 팡팡 두드려 주시면 폐나 호흡기 안에 있는 물질들이 밖으로 나오는데 도움이 될 수 있습니다. 이건 하루에 2번에서 4번 정도 하시면 좋습니다. 또 호흡기는 언제나 무조건 촉촉한 것이 좋습니다. 사람도 감기에 걸리면 물을 많이 마셔라 라고 하잖아요. 그래서 병원에 오시면 네뷸라이저 치료라고 해서 증기를 코와 입에 쐬어주는 치료를 하게 됩니다. 이것은 수분을 아주 작은 입자로 만들어서 폐의 깊숙한 곳까지 수분이 도달할 수 있게, 그리고 약물이 도달할 수 있게 하는 치료인데요. 집에서도 이걸 활용하셔서 조금 습하게 유지해 주시는 게 좋고요. 약으로는 적절한 항생제나
기관 확장제 등을 처방받으실 수 있고 수액 치료도 몸을 충분히 소화시켜서 촉촉하게 만들고 배출을 돕기 때문에 기침이 심한 환자의 경우에 추천드리는 방법입니다. 또 만성기관지염 같은 것들로 인해서 기침이 개선이 어려운 상태라면 소염제를 직접 코나 입으로 투여해서 분사 스프레이 형식으로 치료하기도 하는데요. 사람 천식 흡입기를 생각하시면 조금 이해하시는 데 도움이 될 것 같습니다. 오늘은 이렇게 강아지, 고양이 기침의 원인, 치료법에 대해서 알아봤는데요. 오늘 영상이 도움이 되셨다면 좋아요로 저희를 응원해 주시고 앞으로도 좋은 영상 계속 구독하고 싶으시다면 구독하기 눌러주시는 거 잊지 마세요.